ఉపదేశామృతం 5వ మంత్రం చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम हरे हरे. హరే కృష్ణ అందరికీ. సో మరి ఉపదేశామృతంలో 4 చూసాం కదా. సో మొట్టమొదటిది ఏమిటి? వేగాలు, 6 వేగాలు అనేది చూసాం. ఏది మరి వాక్వేగము, మనోవేగము, క్రోధవేగము, ఆ తర్వాత జిహ్వవేగం. జిహ్వవేగం మీదే ఉదర వేగము, జననాంగాల వేగం కూడా ఆధారపడి ఉంటుంది. ఈ జిహ్వ వేగాన్ని కంట్రోల్ చేసుకుంటే ఈ మిగతా 2 కూడా కంట్రోల్ అవుతాయి అన్నది మొదటి మంత్రంలో చూసాం. రెండవ మంత్రంలో భక్తికి ఆటంకం కలిగించే 6 విషయాలను చూసాము. ఏమిటి అవి? ఈ 6 విషయాలు భక్తికి ఆటంకం కలిగించేవి 2 ఉన్నాయని చూసాం. అంటే అవి అధికంగా మాట్లాడటం, మరి ఎక్కువగా కూడబెట్టాలని అనుకోవడం అయినా, రెండో మంత్రం. సో సో అత్యాహారం విపరీతంగా తినడం కానీ, విపరీతంగా కూడబెట్టాలని అనుకోవడం కానీ, ప్రయాస, తీర్చుకోలేని కోరికల కోసం ప్రయాసపడడం, అందని కోరికల కోసం, ప్రజల్పో అంటే మరి అనవసరంగా మాట్లాడడం, నియమాలను ఉల్లంఘించడం, శాస్త్రాలను పట్టించుకోకుండా నిర్లక్ష్యం చేయడం, జనసంగశ్చ అంటే ఎంతసేపు మనుషుల మధ్యలోకి వెళ్ళి కబుర్లు చెప్పాలి ఇలా అనుకోవడం, భక్తి లేని వాళ్ళతో సాంగత్యం, లౌల్యం, అత్యాశ, ఇవన్నీ ఉండకూడదు. ఉంటే ఇవి భక్తికి ఆటంకాలు. సో ముఖ్యంగా ఎక్కువగా తినడం, మరి ఎక్కువగా కూడబెట్టాలనుకోవడం, ఎక్కువగా మాట్లాడడం, తీర్చుకోలేని కోరికల కోసం ప్రయాసపడటం, శాస్త్రాలు పట్టించుకోకపోవడం, ఎంతసేపు బయటికి వెళ్ళి
అది ఇది చేయాలని అనుకోవడం, తర్వాత ఎక్కువ కోరికలు, లౌల్యం, దురాశ, అత్యాశ, ఇవన్నీ భక్తికి ఆటంకాలు. భక్తికి అనుకూలమైన విషయాలు ఒక 6 నెక్స్ట్ దాంట్లో చెప్పారు. అవేమిటి అంటే ఉత్సాహం ఉండాలి, దేనికైనా చెయ్యాలనేటటువంటి శ్రద్ధ, ఉత్సాహం, నిశ్చయం, ఒక పట్టుదల ఉండాలి అది చేయాలని. ధైర్యం అంటే ఇక్కడ సహనం అని చెప్పుకున్నాం. ఆ తర్వాత ఈ భక్తికి అవసరమైన పనులు చేస్తూ ఉండటం, వీటన్నిటితో ఉత్సాహంతో, నిశ్చయంతో, పేషెన్స్తో, సహనంతో మనం తత్తత్కర్మ ప్రవర్తన అంటే ఆ భక్తిని పెంచుకునే విధానంలో ఉండడం. అంటే శ్రవణం, కీర్తనం, స్మరణం అని చెప్పుకున్నాం. సత్సాంగత్యం, సరి అయిన వాళ్ళు, భక్తులతో సాంగత్యం, వృత్తే వాళ్ళ యొక్క అడుగుజాడల్లో నడుచుకోవడం, ఇవన్నీ కూడా భక్తిని పెంపొందించే విషయాలు. సో భక్తి పెంచుకోవాలంటే ముందు శ్రద్ధ ఉండాలి, నిశ్చయం ఉండాలి, ధైర్యం, సహనం, పేషెన్స్ ఉండాలి. భక్తిని పెంచుకోవడానికి శ్రవణ కీర్తనలు, స్మరణాలు చేస్తూ ఉండాలి, సత్సాంగత్యంలో ఉండాలి, వాళ్ళ అడుగుజాడల్లో, ఈ మహాత్ముల అడుగుజాడల్లో నడవడానికి ప్రయత్నించాలి. ఇవన్నీ చేసినప్పుడు ఇవి భక్తిని పెంపొందింపచేస్తాయి అని 3rd మంత్రంలో చూసాం. నిన్న 4వ మంత్రంలో ఇటువంటి భక్తులు ఏవి ఇచ్చి పుచ్చుకుంటారు, వాళ్ళు ప్రీతిగా, ప్రేమతో ఒకరికొకరు పంచుకునేవి ఏమిటి అంటే దదాతి, అంటే ఏదైనా వాళ్ళు ఎదుటి వాళ్ళకి ఇస్తారు. వాళ్ళు ఎవరికైనా, వాళ్ళు ఎవరి దగ్గర నుంచి అయినా వాళ్ళు ఏదైనా, ఎవరైనా వాళ్ళకి ఏదైనా ఇచ్చినా ప్రేమతో స్వీకరిస్తారు. ప్రతిగృహ్ణాతి అంటే స్వీకరిస్తారు. గుహ్యమఖ్యాతి మరి రహస్య జ్ఞానాన్ని పంచుకుంటూ ఉంటారు ఒకళ్ళకొకళ్ళు. పృచ్ఛతి విచారించుకోవటం, ఏమిటి ఈ జ్ఞానం అనే వివరణ, విచారణ చేసుకుంటూ ఉంటారు ఒకరి దగ్గర నుండి ఒకరు. భుంక్తే భోజయతే, అలాగే భోజనం, మరి ఒకరు ప్రసాదం పెడితే తీసుకుంటారు, వాళ్ళు కూడా ఒకరికి ప్రసాదాన్ని పంచుకుంటారు వాళ్ళకున్నది. చైవ ఇంకా తప్పనిసరిగా భుజింపజేస్తారు, వాళ్ళు కూడా ప్రసాదం అందరినీ ఇలాగే తీసుకోమని వాళ్ళకున్న ప్రసాదాన్ని ఇస్తారు. షడ్విధం, ఈ 6 కూడా ప్రీతి లక్షణాలు, ప్రేమ లక్షణాలు. సో దానం ఇవ్వడం, పుచ్చుకోవడం, మరి రహస్య జ్ఞానాన్ని అందించడం, అవతల వాళ్ళ దగ్గర నుంచి వినడం. సో దానము, జ్ఞానము, ప్రసాదం, భోజనం కూడా ఒట్టి భోజనం కాదు, ప్రసాదాన్ని అవతల వాళ్ళకు పంచడం, ఎవరైనా పంచినప్పుడు దానిని కూడా స్వీకరించడం, ఇవి. సో ముఖ్యంగా దానము, జ్ఞానము, ప్రసాదము, ఈ 3 కూడా వాళ్ళు ఇస్తారు, పుచ్చుకుంటారు. సో 6 అయ్యాయి అన్నమాట, ఇవ్వడం, పుచ్చుకోవడం, ఈ 3. సో ఇవి భక్తులు పంచుకునేటటువంటి, ప్రేమతో పంచుకునే విషయాలు. వీటిని మనం పంచుకోవాలి. అంటే ఏదైనా వాళ్ళకు అవసరమైనప్పుడు ఇవ్వడం, పుచ్చుకోవడం. కానుకలు ఊరికినే ఏదేదో గొప్పకి గిఫ్ట్లు ఇచ్చుకోవడం కాదు. కానుకంటే అక్కడ భగవంతుడికి సంబంధించిన విషయాలు. జ్ఞానం అలాగే పంచుకోవాలి, అలాగే ప్రసాదం అలాగే పంచుకోవడం, తీసుకోవడం. ఇక 5వ దాంట్లో ఏం చూసాము, మరి భగవంతుడి 5వది చూడలేదా, సారీ, ఈరోజు 5 కదా మనం చూడబోయేది. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాదిశూన్య హృదమీప్సిత సంగలబ్ధ్వా. సో కృష్ణేతి యస్య గిరి, శ్రీకృష్ణుడి నామం, పవిత్ర నామం, యస్య గిరి, ఎవరి యొక్క మాటలో తం వినిపిస్తుందో అతన్ని మనసాద్రియేత, మనసుతో ఆదరించాలి. కృష్ణన్ అంటే కృష్ణనామం జపించే వాడిని మనం ఎంతగానో ఆదరించాలి. దీక్షాస్తి చేత్ ప్రణతిభిశ్చ, అలాగే ఆధ్యాత్మిక దీక్ష గనక తీసుకున్న వాళ్ళు ఉంటే వాళ్ళని మరి ప్రణతిభిశ్చ, వాళ్ళకి ప్రణామాలు అర్పించాలి. భజంతమీశం, భక్తితో మనం వాళ్ళని ప్రణామాలు అర్పించాలి. సో నామం పలికే వాళ్ళని ఎంతగానో ఆదరించాలి. దీక్ష తీసుకున్న వాళ్ళకి భక్తితో మనం నమస్కరించాలి. శుశ్రూషయ భజన విఘ్నం అనన్యమన్య, సేవలు చేయాలట. సేవల చేత ఎవరికి, భజన విఘ్నం అంటే భక్తి సేవలో ఉన్నత స్థితిని సాధించిన, విఘ్నతను సాధించిన అనన్యమన్య, అనన్య భక్తి ఉన్నవాడికి సేవలు చేయాలంటే శుద్ధ భక్తుడికి శుశ్రూష చేయాలి, సేవ చేయాలంటున్నారు.
నిందాది శూన్య హృదం. సో అన్య నింద ఆది శూన్య హృదం. అన్య నింద ఆది శూన్య హృదం అంటే ఇతరులని నిందించేటటువంటి మనస్సున్న వాడికి ఈప్సిత సంగలత్వ, అతని సత్సాంగత్యాన్ని పొందడం వల్ల ఆదరించాలి అని చెప్పి చెప్తున్నారు. సో ఈ శుద్ధ భక్తుల్ని మనం ఆశ్రయించినప్పుడు ఇతరులని నిందించే ప్రవృత్తి కాదు, ఇక్కడ ప్రింట్ తప్పుబడింది. ఇతరులను నిందించని ప్రవృత్తి ఉన్న అటువంటి శుద్ధ భక్తుడి యొక్క సంగలబ్ధ్వా మనం అటువంటి అతని యొక్క సాంగత్యాన్ని పొందడానికి ప్రయత్నించాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. కృష్ణ మాతాజీ, స్క్రీన్ కనిపించట్లే మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఎవరు ఇంతవరకు చెప్పలేదు, సో నేను చూసుకోలేదు. ఇప్పుడు కనిపిస్తోంది కదా మాతాజీ? కనిపిస్తుంది మాతాజీ. పంచమ బిందు ఇది మనం చదివింది. కృష్ణేతి యస్య గిరి, ఎవరి నోటి నుండి అయితే ఆ కృష్ణనామం వస్తుందో తమ్ మనసాద్రియతే, వాళ్ళని మనసుతో మనం ఆదరించాలి. దీక్షాస్తి చేత్, దీక్ష తీసుకున్న వాళ్ళని ప్రణతిభిశ్చ భజంతం అంటే భక్తితో నమస్కరించాలి. శుశ్రూషయ, సేవలు చేయాలి. ఎవరికి? భజన విఘ్నం అనన్యం, అనన్య భక్తితో ఉన్న ఉత్తమ భక్తుడికి సేవ చేయాలి, శుద్ధ భక్తులకు అన్నమాట. అన్య నిందాది శూన్యం, వేరే వాళ్ళని నిందించడమే తెలియనటువంటి తత్వం ఉన్న వాళ్ళు, వాళ్ళని ఈప్సిత సంగలత్వ, వాళ్ళ యొక్క సాంగత్యాన్ని మనం ఊరుకోవాలి అంటున్నారనమాట. అంటే ఈ శుద్ధ భక్తుడి యొక్క లక్షణం అది కూడా. అనన్య భక్తిలో ఎవరినీ నిందించని స్థితిలో ఉన్న ఉన్నత భక్తుడు. సో భగవన్నామాన్ని జపించే భక్తున్నేమో మనసులో ఆదరించాలి, అంటే ప్రారంభిక స్థితిలో ఉన్న భక్తుడని అర్థం. అలాగే ఆధ్యాత్మిక దీక్ష తీసుకున్న వాళ్ళను తీసుకుని ఇలా భక్తిలో నిమగ్నమైన వాడికి, భక్తుడికి ప్రణామాలు అర్పించాలి. దీక్షాస్థిచే ప్రణతిభిశ్చం భజంతం ఈశం. సో వాళ్ళకి ప్రణతి అంటే నమస్కరించాలి దీక్ష తీసుకున్న వాళ్ళకి. ఇక సేవ చేయాలి. ఎందుకు? ఉత్తమ భక్తుడు, అనన్య భక్తిలో ఉన్న ఉత్తమ భక్తుడికి శుశ్రూష అంటే సేవ చేయాలి. ఎలాంటి భక్తుడట ఈ ఉత్తమ భక్తుడు? నిందాది శూన్యం హృదయం, ఎవరిని నిందించే హృదయం లేదు ఆయనకి. మనం ఉన్నామంటే ఎంతసేపు ఎదుటి వాళ్ళ లోపాలు వెతకాలని ప్రయత్నిస్తూ ఉంటాం. మనలో ఉన్న లోపాలు మర్చిపోయి ఎప్పుడు మనకి ఎదుటి వాళ్ళ లోపాలే కనిపిస్తూ ఉంటాయి. వీళ్ళు అలా చేశారు, వాళ్ళు ఇలా చేశారు అనుకుంటూ ఉంటాం. అంతేగాని మనం ఎలా ప్రవర్తిస్తున్నామని ఒక్క నిమిషం కూడా సాధారణంగా ఆలోచించుకోం. ఆగి ఆలోచించుకుంటే మరి మనకు కూడా మన లోపాలు అర్థమవుతాయి. కానీ అది చేయడం మనం తక్కువ. వీళ్ళు అలా కాదు, వీళ్ళు ఎప్పుడూ ఎదుటి మనిషిలో ఏ విషయంలోనూ తప్పుబట్టలేరు. అటువంటి హృదయం ఉన్న ఉత్తమ భక్తులు, వాళ్ళకి శుశ్రూష చేయాలి అని చెప్పి చెప్తున్నారు. సో ఇంతకు ముందు శ్లోకంలో 6 రకాల ప్రేమ అంటే దానం అంటే ఏదైనా వస్తువులు ఇచ్చిపుచ్చుకున్న, జ్ఞానం ఇచ్చిపుచ్చుకుంటారు ఇటువంటి శుద్ధ భక్తులు. మూడవది ఏంటి? ప్రసాదం ఇచ్చిపుచ్చుకుంటారు. సో అలా అవన్నీ వాళ్ళ ప్రేమ లక్షణాలు అని చెప్పి చెప్పారు కదా. సో అలా ఉండడానికి ఏం చేయాలంటే మనిషి శ్రద్ధతో వివేకంతో ఆలోచించి సరి అయిన సాంగత్యాన్ని ఎన్నుకోవాలి. అందుకే రూపగోస్వామి ఎంతోమంది వైష్ణవులు వాళ్ళ యొక్క గౌరవానికి తగ్గ రీతిలో వాళ్ళతో మనం సాంగత్యం చేయాలంటే ఇక్కడ కనిష్టాధికారులని, మధ్యమాధికారులని, ఉత్తమాధికారులని 3 రకాల భక్తులు ఉంటారని చెప్పి ఆయన ఇక్కడ మనకి ఈ శ్లోకంలో వివరిస్తున్నారన్నమాట. కనిష్టాధికారులంటే ఇలా ఇప్పుడే భగవన్నామాన్ని జపించడం చేస్తూ భక్తిలో ప్రారంభ దశలో ఉన్నవాళ్ళు. మధ్యమాధికారులంటే అలా కొన్ని రోజులు మరి భగవన్నామ స్మరణ చేసిన తర్వాత దీక్ష తీసుకుంటారు కదా, వాళ్ళు మధ్యమాధికారులు. వాళ్ళకి గౌరవించాలి. సో బిగినింగ్ స్టేజ్ వాళ్ళని ఆదరించాలి. మరి దీక్ష తీసుకున్న మధ్యమాధికారులను గౌరవించాలి. ఆ తర్వాత అనన్య భక్తిలో ఉన్నతిని సాధించిన శుద్ధ భక్తులను మనం సేవ చేయాలి. వాళ్ళు ఎలాంటి వాళ్ళంటే ఎవరినీ నిందించని ప్రవృత్తి ఉన్నవాళ్ళు. సో వాళ్ళు ఉత్తమాధికారులు.
సో 3 రకాల భక్తులు: కనిష్టాధికారి బిగినింగ్ దశ, మధ్యమాధికారి మధ్య దశ దీక్ష తీసుకున్నారు అప్పుడు, ఉత్తమాధికారి అడ్వాన్స్డ్ భక్తిలోకి వెళ్ళిన వాళ్ళు. సో ఈ 3 రకాల భక్తులతో మనం ఎలా ప్రవర్తించాలనే విషయం ఈ శ్లోకంలో చెప్తున్నారు. సో బిగినింగ్ భక్తుడు పవిత్ర నామాన్ని జపించే వాళ్ళను ఆదరించాలి. మధ్యమ భక్తుడు దీక్ష తీసుకున్న వాళ్లకు గౌరవంగా నమస్కరించాలంటే గౌరవించాలి. అంటే ఎప్పుడూ నమస్కారం చేస్తూ కూర్చోమని గారు వాళ్ళని గౌరవంతో మనం ట్రీట్ చేయాలి. ఇక ఉత్తమ భక్తిలో ఉన్న వాళ్ళను సేవ చేయాలి అటువంటి భక్తులకు అని చెప్పి చెప్తున్నారు. అది సో సో భక్తిలో కూడా ఎప్పుడు బిగినింగ్ స్టేజ్లోనే ఉండిపోయి ఇక ఆ విగ్రహాలను పూజించుదామని ఇక అందులోనే ఉండిపోకూడదు ఎప్పుడూను. భక్తుడు భాగవతంలో ఎలా వర్ణించబడ్డాడు అంటే, మందిరంలో విగ్రహాలను పూజించడం పట్ల ఆసక్తితో భక్తుల పట్ల, మామూలు మనుషుల పట్ల ఎలా ప్రవర్తించాలో తెలియకపోతే వాళ్ళని ఇక ఎప్పుడూ వాళ్ళ బిగినింగ్ స్టేజే ప్రాకృత భక్తులే అంటారనమాట. సో భక్తి యొక్క ఇది ఏమిటి అంటే, బిగినింగ్ స్టేజ్లో ఇలా విగ్రహారాధనతో ఒక పద్ధతిలో డిసిప్లిన్లో ఉంటూ చివరికి ఏం చేయాలి, అందరినీ ఆదరంగా ప్రేమతో మరి మనసులో కల్మషం లేకుండా అవ్వగలగాలి. అది భక్తి యొక్క ఫైనల్ స్టేజ్ ఏమిటి, రాగద్వేషాతీతంగా ఉండగలగటం. అదే భగవత్ ప్రేమతత్వం. ఆ ప్రేమతత్వాన్ని అలవర్చుకోవాలి. సో అలా అందరి పట్ల ఇలా ఆదరంగా ఉండాలి, చేయాలి అని తెలియకుండా ఎంతసేపు నేను పూజలే చేసుకుంటున్నానని అలాగే ఉండిపోతే ఎప్పుడు బిగినింగ్ స్టేజ్లోనే ఉంటారు అని భాగవతం కూడా చెప్పింది. అందుకని ఈ కనిష్టాధికారి నుంచి మధ్యస్థితిలోకి ఎదగాలి. మధ్యమాధికారి గురించి ఎలా వివరించారు అంటే, భాగవతంలో భగవంతుణ్ణి ఆరాధిస్తూ భగవద్భక్తులతో స్నేహం చేసేవాడు, అలాగే అజ్ఞానులు పట్ల దయ చూపించేవాడు, ఈర్ష్యా స్వభావాలు కలిగిన వారిని మరి త్యజించేవాళ్ళు. అంటే ఈర్ష్యా స్వభావాలతో వాళ్ళ దగ్గరలో ఉండరిక. ఎందుకంటే అటువంటి సావాసం చేస్తే మనకు కూడా ఆ లక్షణాలు వస్తాయి అంటారు కదా. సో అందుకని బ్యాడ్ కంపెనీని వదిలిపెట్టడం. సో ఈ మధ్యమాధికారులు అలా ఉంటారు. సో భగవంతుని ఆరాధించడమే కాకుండా భగవద్భక్తులతో ఉంటూ, అజ్ఞానులు ఉంటే వాళ్ళ పట్ల దయ చూపిస్తూ, ఈర్ష్య స్వభావం ఉన్న వాళ్ళకి దూరంగా ఉంటారు. సో భక్తులతో దగ్గరగా ఉంటారు, ఈర్ష్యగా ఉన్న వాళ్ళ పట్ల దూరంగా ఉంటారు, అజ్ఞానుల పట్ల దయ చూపిస్తారు అని చెప్పి ఈ భగవంతుణ్ణి ఆరాధిస్తారు. అది మధ్యమాధికారి. సో భక్తిలో ఉండాలి అంటే ఇదే మార్గం. సద్భక్తులతో ఉండడం, మరి చెడు సాంగత్యాలు వదులుకోవడం, తెలియని వాళ్ళు అజ్ఞానులు ఉంటే వాళ్ళని ఆదరంగా వాళ్ళ పట్ల చూడడం, దయ చూపించడం. సో అది మధ్యమాధికారుల యొక్క లక్షణం. సో ఈ శ్లోకంలో ఆయన అలా చెప్పారు, వాళ్ళని అటువంటి వాళ్ళని గౌరవించాలి అని చెప్పి. తర్వాత ఇక మరి ఎవరైతే ఉన్నతాధికారులు అవుతారో, మరి అంటే భక్తుడు ఎలా ఆసక్తుడవుతాడు అనే విషయంలో భగవంతుడి పట్ల చైతన్య చరితామృతంలో ఏం చెప్పారంటే, దీక్ష కాలంలో భక్తుడు భగవంతుడి సేవ కోసం సంపూర్ణంగా శరణాగతుడు అవుతాడు. అప్పుడు శ్రీకృష్ణుడు అతన్ని ఉన్నతుడుగా, ఉత్తముడుగా స్వీకరిస్తాడు, అంగీకరిస్తాడు అని చెప్పారు. సో ఎప్పుడైతే భగవత్ సేవకు సంపూర్ణంగా శరణాగతుడైనప్పుడు భగవంతుడు ఉత్తమ భక్తుడిగా స్వీకరిస్తారు అని. సో ఈ దీక్ష గురించి జీవ గోస్వామి ఏం చెప్తున్నారు అంటే, దీక్ష స్వీకరించడం వల్ల ఈ భౌతిక విషయాల పట్ల ఆసక్తిని వదిలి ఆధ్యాత్మిక విషయాల పట్ల ఆసక్తిని పెంచుకోవడం జరుగుతుంది అని చెప్తున్నారనమాట. సో దీనికి ఎన్నో నిదర్శనాలు కూడా ఉన్నాయి. ఈ పాశ్చాత్య దేశాలు, అమెరికాలో, యూరప్లో కూడా చాలామంది మరి గొప్ప గొప్ప ఫ్యామిలీస్ నుంచి, అంటే గొప్ప అంటే ఇలా ధనవంతులు, తర్వాత వీళ్ళందరూ ఈ భౌతిక భోగాలకు అలవాటు పడి ఉంటారు వెస్టర్న్ కంట్రీస్లో. మరి కొందరు వాళ్ళు ధనంతో పెరిగారు అంటే మరి వాళ్ళకి డ్రింకింగ్ అనేది ఒక సోషల్ హ్యాబిట్ అనుకుంటారు, అది తప్పనుకోరు. సో అటువంటి కుటుంబాల నుంచి వచ్చిన వాళ్ళు కూడా మరి ఈ భక్తి మార్గంలోకి వచ్చినప్పుడు ఎలా మారిపోయారు. మరి ఈవెన్ జయపతాక స్వామి మరి మాయాపూర్లో ఆయనే ఇస్కాన్ సంస్థకు అధిపతి. మరి ఆయన అమెరికా దేశస్థుడు, ఆయన అక్కడ
పెరిగి చివరికి భక్తి మార్గంలోకి వచ్చి అలా మారిపోయారు. సో అలా చాలా మంది భక్తులు ఉన్నారు, ఎంతో ఉత్సాహంతో ఈ ఆధ్యాత్మిక జీవితంలోకి వచ్చి ఈ రకంగా ఉంటున్న వాళ్ళు అని చెప్పి భగవంతుడు మందిరంలోనే, ఆలయంలోనే ఉంటూ వైష్ణవ సాంగత్యం కోసం వాళ్ళు ఏదైనా స్వీకరించడానికి సిద్ధంగా ఉన్న వాళ్ళు ఉన్నారు అని చెప్పి, ఎప్పుడైతే ఈ భౌతిక భోగాల పట్ల మనం విరక్తులం అవుతామో వాళ్ళు దీక్ష తీసుకోవడానికి అర్హులవుతారు అని చెప్తూ ఈ ఆధ్యాత్మిక ప్రగతి గురించి భాగవతం ఏం చెప్తోంది అంటే ఇలా చెప్తోంది. అంటే ఎవరిలోనైనా సరే ఈ దీక్షను గ్రహించాలి అని స్థిర నిశ్చయం ఏర్పడ్డప్పుడు తపసా బ్రహ్మచర్యేణ శమేన చ దమేన చ, అంటే అతడు అంటే ఈ ఆధ్యాత్మిక మార్గంలో ఉండాలని నిశ్చయించుకున్నప్పుడు అతడు తపస్సు, బ్రహ్మచర్యం, మనస్సును, దేహాన్ని కూడా నిగ్రహించుకోవడానికి వాళ్ళు కృషి చేయాలి, సాధన చేయాలి అని అర్థం అన్నమాట. ఈ ఈ ఈ మార్గంలో ఉండాలి అంటే వాళ్ళు మరి బ్రహ్మచర్యం, శమేన దమేన అంటే మనస్సును మరి దేహాన్ని కూడా అంటే ఇంద్రియాలను నిగ్రహించుకోవాలి అని చెప్పారు. సో అలా ఉన్నప్పుడు వాళ్ళు మధ్యమాధికారులు, దీక్షకు అర్హులు అవుతారు. దివ్య జ్ఞానాన్ని మరి తద్విజ్ఞానం లేక బ్రహ్మజ్ఞానం అని కూడా అంటారు. తద్విజ్ఞానార్థం స గురుమేవాభిగచ్చే. సో మనిషి విజ్ఞానం కావాలి అనుకున్నప్పుడు ఒక గురువును చూసుకోవాలి అని చెప్తున్నారు. భాగవతంలో కూడా ఏం చెప్పారంటే తస్మాత్ గురుం ప్రపద్యేత జిజ్ఞాసు శ్రేయ ఉత్తమం. ఎవరైనా సరే ఈ ఒక జిజ్ఞాస ఉన్నప్పుడు ఈ భగవంతుని గురించిన సత్యాన్ని తెలుసుకోవాలనే జిజ్ఞాస ఉన్నప్పుడు, పరమసత్యం తెలుసుకోవాలనుకున్నప్పుడు, భగవతత్వం పట్ల ఆసక్తులైనప్పుడు ఒక గురువును శరణు వేడాలి. సో గురువు గారి దగ్గర నుంచి ఈ జ్ఞానాన్ని పొందాలి. భగవంతుడు కూడా భగవద్గీతలో ఏం చెప్పారు? ఎవరైనా చెప్పగలరా పద్యం, ఆ శ్లోకం? గురువును ఏ విధంగా ప్రశ్నించాలి, జ్ఞానం నేర్చుకోవాలి గురువు దగ్గర అనేది మరి మనం భగవద్గీతలో ఒక శ్లోకంలో చూస్తాం. ఉపదేశంతి తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం. ఉపదేశిస్తాడు ఆయన నీకు జ్ఞానాన్ని. జ్ఞానిన తత్వదర్శిన, జ్ఞానాన్ని స్వయంగా చూసిన ఆ తత్వదర్శి, జ్ఞానాన్ని చూసిన, తత్వాన్ని తెలుసుకున్న ఆ జ్ఞాని నీకు జ్ఞానాన్ని ఉపయోగిస్తాడు. ఎప్పుడు నువ్వు ఆయన దగ్గరికి వెళ్ళి మరి తద్విద్ధి ప్రణిపాతేన నమస్కరించి వినయంగా పరిప్రశ్నేన సేవలు చేసి ప్రశ్నించు. అప్పుడు నీకు ఆ జ్ఞానాన్ని తెలిసిన జ్ఞాని నీకు ఉపదేశం చేస్తాడు అని. కాబట్టి గురువు దగ్గర ఆ రకంగా మరి ఆ భగవద్ జ్ఞానాన్ని తెలుసుకోవాలి అని చెప్తున్నారు. సో దీంట్లో ముఖ్యంగా మనం తెలుసుకున్నది ఏమిటి అంటే ఈ కనిష్టాధికారులను ఆదరించాలి, మధ్యమాధికారులను గౌరవించి నమస్కరించాలి, ఇక ఉత్తమాధికారులకు సేవ చేయాలి. వాళ్ళు ఎలాంటి భక్తులంటే ఎవరిలోనూ లోపాలు వెతకని భక్తులు. అది సో నామం జపించే వాళ్ళని నామాలను సాధన చేస్తూ జపించాలని కోరుకునే వాళ్ళని వైష్ణవుడిగా అంగీకరించి కనీసం మనసులో అయినా గౌరవించాలని చైతన్య మహాప్రభు కూడా చెప్పారు. ఇంకా ప్రభుపాద ఏం చెప్తున్నారంటే ఆయనకు ఒక ఆంగ్ల కళాకారుడు ఈ కృష్ణనామాలు జపించడం పట్ల అతనికి ఎంతో ఆకర్షణ కలిగి ఆయన రికార్డులలో ఆయన ఒక సింగర్ అన్నమాట, ఇంగ్లీష్ సింగర్. ఆయన కృష్ణనామాన్ని చాలాసార్లు తన రికార్డ్స్లో పాడుతూ చేయడం జరిగిందట. అలాగే మరి శ్రీకృష్ణుడి చిత్రాలే కాకుండా వాళ్ళ ఇంట్లో కృష్ణ చైతన్య ఉద్యమం ప్రచారకులు కూడా గౌరవంగా ఆయన నమస్కారాలు అర్పించేవాడట. అలా ఇంకా హరే కృష్ణ మహామంత్రాన్ని జపించడంలో ఎవరికైతే శ్రద్ధ ఉంటుందో, ఇది చైతన్య మహాప్రభు
సనాతన గోస్వామికి చేసిన ఉపదేశం అన్నమాట. పరిపూర్ణంగా శ్రద్ధతో, భక్తితో, దృఢ విశ్వాసంతో ఉండే వాళ్లను మధ్యమాధికారులని చెప్పాలి అని చెప్పి మధ్యమాధికారి గురించి చెప్పారు. అంటే మంత్రాన్ని జపించడంలో నిశ్చలమైన శ్రద్ధ పెంపొందించుకున్న వాళ్ళు, సంపూర్ణంగా శ్రద్ధతో, భక్తితో, దృఢ విశ్వాసంతో ఉన్నవాళ్ళు మధ్యమాధికారులు. అలాంటి వ్యక్తి మరి చాలా గొప్ప భాగ్యవంతులే. ఆ భక్తి రావడం కూడా మధ్యమాధికారులు అని చెప్పి చెప్తున్నారు. సో ముఖ్యమైన పాయింట్ ఇలా ఈ ముగ్గురు భక్తుల పట్ల మనం ఏ రకంగా ఉండాలి. కనిష్ట, మధ్యమ, ఉత్తమాధికారుల మధ్య భేదాలను గుర్తించే వివేకం ఉండాలి ముందు మనకి కదా. ముందు వీళ్ళని ఆదరించాలి, వీళ్ళకి నమస్కరించాలి, ఉత్తమాధికారులకు సేవలు చేయాలంటే మనకు తెలియాలిగా ఎవరు కనిష్టాధికారులు, ఎవరు మధ్యమాధికారులు, ఎవరు ఉత్తమాధికారులు అని. కాబట్టి భక్తుడు ఆ వివేకాన్ని మనకు ఉండాలి భక్తులకు అని చెప్పి రూప గోస్వామి చెప్తున్నారనమాట. భక్తి వినోద ఠాకూరు ఏమన్నారు అంటే భక్తి సిద్ధాంత సరస్వతి తండ్రి, భక్తి సిద్ధాంత సరస్వతి ఏమో ప్రభుపాద గురువు. సో ఈయన కూడా గురువే, కానీ వాళ్ళ కుమారుడికి ఈయన గురువు గారు, మధ్యలో ఇంకో గురువు ఉన్నాడు. సో గౌరవ్ కిషోర్ దాస్ బాబాజీని భక్తి వినోద ఠాకూర్ తర్వాత ఆయన గురువు, ఆయన తర్వాత భక్తి వినోద ఠాకూర్ కుమారుడైన భక్తి సిద్ధాంత సరస్వతి, ఆ తర్వాత ప్రభుపాద. సో ఈ భక్తి వినోద ఠాకూర్లు మరి వైష్ణవులుగా మామూలు వాళ్ళని మార్చే శక్తి గనక ఉన్న వాళ్ళు ఉత్తమాధికారులు. అంటే మామూలు వాళ్ళని గొప్ప భక్తులుగా మార్చగలే సమర్థత ఉన్నవాడే ఉత్తమాధికారి. కాబట్టి ఉత్తమాధికారి స్థితిని పొందకుండా ఎవరు కూడా గురువు అవ్వకూడదు అని చెప్పి చెప్తున్నారు. ఆధ్యాత్మిక ఆచార్యుడు కాకూడదు. కనిష్ట వైష్ణవుడు లేదా మధ్యమ వైష్ణవుడు కూడా శిష్యులను అంగీకరించవచ్చు. అయితే అలాంటి శిష్యులు కూడా వాళ్ళతో సమాన స్థితిలో ఉండాలి. అంటే వాళ్ళు కూడా కనీసం కనిష్ట భక్తులు అవ్వాలి, కనీసం మధ్యమ భక్తులన్నా అవ్వాలి, కనీసం కనిష్ట భక్తులన్నా అవ్వాలి. సో వాళ్ళు తీసుకోవచ్చు, కానీ అలాంటి వాళ్ళనే తీసుకోవాలి శిష్యులుగా. అంటే అతని అసంపూర్ణమైన మార్గనిర్దేశంలో వాళ్ళు పరమ లక్ష్యాన్ని త్వరగా చేరుకోలేరు. అది మనం అర్థం చేసుకోవాలి. అంటే మరి ఉన్నత భక్తుడే ఉత్తమాధికారి స్థితి లేనప్పుడు మరి మనం అంతగా అన్ని విషయాలు శిష్యులకు నేర్పించలేం. కాబట్టి శిష్యుడు ఉత్తమాధికారినే ఆధ్యాత్మిక ఆచార్యుడిగా పొందేలాగా జాగ్రత్త వహించాలి. మనం గురువుని ఎన్నుకునేటప్పుడు ఉత్తమాధికారిని చూసుకోవాలి అని చెప్పి రూప గోస్వామి చెప్తున్నారు. సో ఇది 5th బిందు. ఇక 6వ బిందు అంటే 6వది దృష్టి. సో ఇంతకీ బిందువులో ఏం చెప్పారు? 3 రకాల భక్తుల్ని మనం ఎలా గౌరవించాలి. కనిష్టాధికారులను మనసుతో ఆదరించాలన్నాము. మరి మధ్యమాధికారులు ఏం చేయాలన్నాం? మధ్యమాధికారుల పట్ల ఎలా ఉండాలి ఇప్పుడే చెప్పుకున్నాం కదా. ఎవరైనా చెప్పగలరా? ఎవరికి గుర్తులేదా? మనం చూసిన విషయం ఏమిటి అసలు 6వ మంత్రంలో 3 రకాల భక్తులు, వాళ్ళ పట్ల మనం ఎలా ప్రవర్తించాలి అనేది చూసాం. అవునా? అవును మాతాజీ. సో ఏం చూసాము? కృష్ణేతి యస్య గిరితం మనసాద్రియేత, కృష్ణనామాన్ని జపించే కనిష్ట భక్తుడిని మనసుతో ఆదరించాలి. దీక్షాస్తి దీక్ష తీసుకున్న మధ్యమాధికారిని ప్రణతిభిశ్చ భజంతమీశం, అంటే గౌరవంతో నమస్కరించాలి. శుశ్రూషయ భజన విఘ్నం అనన్య, ఈ అనన్య భక్తితో ఉన్న భక్తుడికి శుశ్రూషలు చేయాలి, సేవలు చేయాలి. అన్యనిందాది శూన్య హృదయం, వాళ్ళు వేరే వాళ్ళను అంటే ఇతరులను నిందించే మనస్సు లేనివాడు, అటువంటి శుద్ధ భక్తుడికి సేవలు చేయాలి. ఈప్సిత సంగలత్వ, అటువంటి వాళ్ళ సాంగత్యాన్ని మనం కోరుకోవాలి అని చెప్పి 3 భక్తుల పట్ల మనం ఏ విధంగా ఉండాలి అన్నది ఇక్కడ చెప్పారు. మరి ఎవ్వరు ఏమి ఆన్సరే చెప్పలేదు. మరి ఇది ఇంతకీ 5th ఉపదేశం ఏమిటి అంటే 3 కానీ బిగినింగ్ భక్తులను ఆదరించాలి, మధ్యమ భక్తుల్ని నమస్కరిస్తూ గౌరవించాలి,
ఉత్తమ భక్తులకు సేవలు చేయాలి, శుశ్రూష. ఎటువంటి ఉత్తమ భక్తులు? ఎవరి మీద నిందలు వేయనటువంటి ఉత్తమ భక్తులు. ఇక 6వ మంత్రంలో దుష్టై స్వభావజనితైర్వ పుషశ్చ దోషైర్ న ప్రాకృతత్వమిహ భక్తజనస్య పశ్యేత్ గంగాంబసాం నఖులు బుద్బుదఫేన పంకైర్ బ్రహ్మదవత్వమపగచ్చతి నీరధర్మై. సో మనకి శుద్ధ భక్తుడు సామాన్యంగా ఈ కృష్ణ చైతన్య స్థితిలో ఉండడమే మన దేహం అనుకోకూడదు అని భావించడు. ఇది అలాంటి భక్తుణ్ణి మనం భౌతిక దృష్టితో చూడకూడదు, శుద్ధ భక్తుని. నిజానికి మరి చిన్న కుటుంబంలో పుట్టినా కూడా దేహాన్ని కానీ అంటే ఈ శుద్ధ భక్తుడు ఎటువంటి కుటుంబంలో పుట్టినా, ఎంతో గొప్ప కుటుంబంలో పుట్టకపోవచ్చు, బ్రాహ్మణుడు కాకపోవచ్చు, క్షత్రియుడు కాకపోవచ్చు, ధనవంతుడు కాకపోవచ్చు, ఎంత పేద కుటుంబంలో, ఎటువంటి కుటుంబంలో పుట్టినా ఆయన యొక్క దేహాన్ని కానీ, ఒకవేళ ఆయనకి మంచి రంగు లేదు ఏదో అని కానీ, వికృతమైన దేహం ఉన్నదని కానీ, రోగగ్రస్తుడు బలహీనమైన దేహాన్ని కానీ, ఎటువంటి దేహం ఉన్నా అతన్ని భక్తుడు భక్తి ఉంటే మనం దానిని పట్టించుకోకూడదు. అంటే ఉత్తమ భక్తుణ్ణి పై ఆకారాన్ని బట్టి గౌరవించకూడదు. అతను ఎటువంటి కుటుంబం నుండి వచ్చిన, ఎటువంటి రంగుతో ఉన్న, ఎటువంటి వికృతమైన దేహం ఉన్న, ఎటువంటి రోగగ్రస్తుడైన, ఎంత బలహీనుడైనా మనం అవేవి కూడా పట్టించుకోకూడదు. ఈ శుద్ధ భక్తుడి విషయంలో సామాన్యములందరికీ కూడా వికృతత్వం అని అనిపించిన అలాంటి వికృతత్వం శుద్ధ భక్తుడి దేహంలో కనిపించవచ్చు. అంటే మనబోటి వాళ్ళందరూ కొన్ని బాగుండవు అనుకుంటూ ఉంటాం కదా, కొన్ని విషయాలు మనం వీళ్ళు బాగుండలేదు అనుకున్న వికారత్వం వాళ్ళలో ఉండొచ్చు. మామూలు వాళ్ళు వికారత్వం, అదే అందుకే అంటున్నారు సామాన్యులకు వికృతత్వం అనిపించే లక్షణాలు వాళ్ళలో ఉండొచ్చు. లోపాల వలె కనపడే లక్షణాలు ఉన్నప్పటికీ కూడా, కనిపించినప్పటికీ కూడా శుద్ధ భక్తుని దేహాన్ని, శుద్ధ భక్తుడి దేహం ఎప్పుడూ కూడా కలుషితం కాదు. అంటే అది ఎలా ఉంటుంది అంటే, వర్షాకాలంలో మరి కొన్నిసార్లు గంగా నది ఎంతో పవిత్రమైనదని మనం అందరం అందులో స్నానాలకు వెళ్తూ ఉంటారు. మరి అలాంటి గంగా నది కూడా మరి వర్షాకాలంలో చూస్తే బురదతో, నురుగుతో మరి ఉంటుంది చూడటానికి. కానీ అయినా కూడా అది ఎప్పుడు కలుషితం కాదు గంగాజలం. ఆధ్యాత్మిక మార్గంలో ఉన్న ఈ వ్యక్తి కూడా మరి గంగాజలం ఎలా ఉన్నా సరే మనం పట్టించుకోకుండా ఆ బురదలో అయినా స్నానం చేస్తాము. అలాగే ఇటువంటి శుద్ధ భక్తుడు ఎటువంటి ఆకారంతో ఉన్నా అతనిలో కల్మషం అనేది ఉండదు, అతను పవిత్రుడే అని చెప్పి చెప్తున్నారనమాట. సో అది దురుష్టై స్వభావజనితైర్వ పుషశ్చ దోషైర్. మనం సామాన్య దృష్టితో, స్వభావంతో మనం ఈ దోషాలను, ఏది ప్రాకృతత్వమిహ భక్త జనస్య పశ్యే. సో ఈ ప్రాకృతిక స్వభావంతో, సత్వరజ స్తమో గుణాలతో, ఈ సామాన్య దృష్టితో మనం ఈ భక్తి జనులను, ఈ భక్తులను చూడకూడదు అంటున్నారనమాట. అది ఇక్కడ అర్థం. మనం మామూలు దృష్టితో చూడడం అంటే నార్మల్గా మరి ఈ ఆధ్యాత్మిక స్థితిలో లేని వాళ్ళు ఎవరినైనా చూసి, ఒకవేళ వాళ్ళ శరీరంలో ఏదైనా వికృతత్వం ఉంది, వికృతత్వం అనేది కూడా ఎవరికి అనిపిస్తుంది? ఇంకా పరిపక్వత లేని, ఆధ్యాత్మికత లేని వాళ్ళకి అనిపిస్తుంది. అంటే మనం శరీరాన్ని చూస్తున్నాం కానీ లోపలున్న ఆత్మతత్వాన్ని చూడడంలా, ఆయన యొక్క గొప్పతనాన్ని, భక్తిని, ఆయన నిష్కల్మష ప్రేమతత్వాన్ని చూడడంలా మనం. ఇదేమిటి నీలా ఉన్నారు, ఈయన అలా ఉన్నారు అంటూ చూసామంటే మనం ఆ భౌతికత్వ తత్వంతోనే చూస్తున్నాం. కాబట్టి శుద్ధ భక్తుని ఎప్పుడూ అటువంటి తత్వాలతో చూడకండి. వాళ్ళ శరీరం ఏ రంగులో ఉన్నా, ఎటువంటి కుటుంబం నుంచి వచ్చినా, వికృతమని మీరు అనుకున్నా, అయినా వాళ్ళు బలహీనంగా ఉన్నా, ఎలా ఉన్నా శుద్ధ భక్తుని ఈ ప్రాకృతిక తత్వంతో చూడకూడదు. గంగానది గంగాంబసాం నఖలు ఉద్భుత ఫేన పంకైర్. సో గంగానది మరి వర్షాకాలంలో ఉద్భుతంగా బుడగలతోనూ, బురదతోనూ, పంకైర్ బురదతోనూ ఉంటుంది. మరి
నీ బురద నీటి బుడగలతో ఉంటుంది. బ్రహ్మదవత్వం అప గచ్చతి నీరధర్మై. మనం అయినా సరే మరి ఆ దివ్య స్వభావంతో అది ఏమీ చెడిపోదు, దాని పవిత్రత చెడిపోదు. ఈ జలం కొంచెం బురద అయినంత మాత్రాన గంగానది పవిత్రత చెడదు. అలాగే ఈ శుద్ధ భక్తుని ఎప్పుడు కూడా ఈ ప్రాకృతిక కళ్ళతో దృష్టితో చూడకండి. ఆయన శరీరం ఎలా ఉన్నా, ఏ కుటుంబం నుంచి వచ్చినా అది కాదు మీరు చూడవలసింది అని చెప్పి శుద్ధ భక్తుణ్ణి ఏ విధంగా గౌరవించాలి, పై ఆకారాన్ని బట్టి కాదు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అది ఎటువంటి కుటుంబం నుంచి వచ్చినా అంటే గొప్ప బ్రాహ్మణ కుటుంబం నుంచి రాకపోవచ్చు, మరి గొప్ప ధనవంతుల కుటుంబం నుంచి రాకపోవచ్చు, గొప్ప క్షత్రియుడు కాకపోవచ్చు, చిన్న కుటుంబం నుంచి తక్కువ కుటుంబం నుంచి వచ్చినా ఎవరికి కావాలి ఆ విషయం? అవన్నీ కూడా ఈ భౌతికత్వపు ఆలోచనలు. కాబట్టి దానిని దాటి మనం వాళ్ళలో ఉన్న మానసిక భక్తిని, వాళ్ళ శక్తిని గుర్తించి గౌరవించాలి అని గంగానది ఉదాహరణ కూడా చెప్పారు. సో 5వ శ్లోకంలో ఇది 6వ శ్లోకం. శుద్ధ భక్తుడిని ఏ విధంగా గౌరవించాలి, పై ఆకారాన్ని చూసి కాదు అని. సో ఇంతకు ముందు శ్లోకంలో 3 రకాల భక్తులు, కనిష్ట భక్తులను ఆదరించాలి, మధ్యమాధికారులను నమస్కరించాలి, గౌరవించాలి, ఉత్తమాధికారులను శుశ్రూష చేయాలి. ఎటువంటి ఉత్తమాధికారులు? ఎవరినీ నిందించని తత్వం ఉన్న ఉత్తమాధికారులు. ఇక నెక్స్ట్ శ్లోక, ఇప్పుడు చూసిన శ్లోకాల్లో ఏం చూసామంటే ఈ భక్తులు ఎటువంటి దృష్టిలో, ఎటువంటి స్థితిలో ఉన్నా వాళ్ళ శారీరకంగా వాళ్ళని చూడకండి. మీ ప్రాకృతిక స్వభావంతో, ఈ సత్వరజస్తమో గుణాలతో, ఈ భౌతికత్వంతో చూడొద్దు వాళ్ళని. ఆధ్యాత్మిక దృష్టితో చూడండి. వాళ్ళు ఎటువంటి వాళ్ళైనా, ఎక్కడి నుంచి వచ్చినా వాళ్ళ యొక్క పవిత్రతను గుర్తించండి, ఆధ్యాత్మిక పవిత్రతను. గంగానది ఏ రకంగా బురదగా ఉన్నా సరే పవిత్రతను కోల్పోదో, ఈ శుద్ధ భక్తుడి యొక్క శరీరం ఎలా ఉన్నా కానీ ఆయనలో ఉన్న ఆధ్యాత్మికతే ఆయనను శుద్ధ భక్తుడిని చేసింది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఇది నా 5, 6 శ్లోకాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మరి ప్రశ్నలు ఏవి లేకపోతే క్లాస్ ఎండ్ చేద్దామా ఈరోజు? హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు మరి ధన్యవాదాలు. అందరి పుస్తకాలు